上星期五晚，紐約州北部城市 Utica 嘅一個居民區，警方喺追捕一名13歲男孩時對其開槍，導致男孩死亡。警方表示，晚上10點左右，警方正喺度調查最近發生嘅幾起搶劫案，喺與兩名青少年接觸嘅時候發生衝突，其中一名男孩逃跑嘅過程中仲用疑似槍支指住警員，警員追上咗男孩，將佢撳倒在地，兩人喺地上扭打。此時另一名警員向男孩開咗槍，男孩喺被送往醫院後不治身亡，而佢所持有嘅物品經確認為一把 BB 槍。目前警方已經成立調查組對案件進行調查，涉事3名警員已被停職，紐約總檢察長辦公室亦已經介入調查此案。天下衛視記者編輯報道。